สวัสดีพี่น้องป้องปาย พี่น้องท่านผู้ชมทุกคนทุกท่านที่เข้ามารับชมทางช่องสบายฟรีสไตล์ อันสำหรับผมมาพ้อกัน มื้อนี้พาชมบรรยากาศเลาะในเมืองอุบลเด้อศรัทธาพี่น้องป้องปายเอ๋ย อันนี้อยู่ฝั่งวารินอยู่เด้อพี่น้อง เส้นตลาดสดเทศบาลวารินข้างๆ ทางลัดไปสู่สะพานเกลี้ยง ลัดไปโรงพยาบาลสรรพสิทธิ์ โรงพยาบาลอุบลรักษ์ จะมาลัดมาเส้นนี้ มาจากอำเภอฤทธิ์อุดม เส้นนี้ก็เป็นข้างๆ สถานีตำรวจวาริน ข้างวัดวาริน ทางหน้าก็จะเป็นสะพาน บริเวณที่ถูกน้ำท่วม ปีใดฝนตกหนักตกแฮง ช่วงพายุเข้า เดือนกันยา ตุลา ท่วมเบิดแถวสะพานแถวนี้ 2-3 ปีก็จะท่วมทีหนึ่ง ได้อพยพสำหรับผู้มีบ้านอยู่ใกล้เคียง บริเวณน้ำท่วม ท่วมจนรถไปบ่ได้เลยแถวนี้ ตรงนี้เป็นเส้นทาง บ่แม่นเส้นทางกลางเมือง ทางนอกๆ เมืองจักหน่อย ถนนลัดสู่เมืองอุบล จากฝั่งวารินเด้อพี่น้องป้องปาย แต่ก่อนแถวก็มีแต่ป่า ทุกมื้อก็ถมดินขึ้นเป็นตึกเป็นอาคารไปแล้วก็เลยมีพี่น้อง แต่ว่าหน้าน้ำท่วมนี่ไปบ่ได้เด็ดขาด แถวนี้ต้องขี่เรือ จากถนนกลายเป็นทางเรือ ก่อนจะฮอดสะพานมูล สะพานเกลี้ยง แม่น้ำมูล สองฟากฝั่งอุบลวาริน ตัวนี้จะเป็นทางลัด รถจะบ่ติดบ่แน่นหลายคือเข้ากลางเมืองปานใดเด้อพี่น้อง ฝั่งซ้ายมือจะเป็นร้านอาหารของจอห์นนี่แซ่บ ทางหน้าซ้ายมือ หัวสะพานเกลี้ยง สะพานมูลแห่งที่ 2 เนาะ บรรยากาศยามค่ำๆ จักหน่อย 4-5 โมงแลง แสงตะเว็นอ่อนๆ พาชมบรรยากาศ เลาะชมบรรยากาศเมืองอุบลก่อนพี่น้อง มื้อนี้ก็ท้องฟ้าสิปลอดโปร่งจักหน่อย หลังจากฝนตกติดต่อกันมาหลายวันหลายมื้อ มื้อนี้สิแจ้งๆ ออกจักหน่อย บรรยากาศยามเย็นๆ ขึ้นสู่สะพานมูลแล้วพี่น้อง สะพานเกลี้ยง แม่น้ำมูลก็กำลังขึ้นนิดนึง ยังขุ่นๆ อยู่ อันนี้เป็นสะพานข้ามแม่น้ำมูล เกาะวัดใต้เนาะ เกาะหาดวัดใต้ มีเกาะอยู่กลางน้ำแม่น้ำมูล เห็นแต่ป่าอยู่สองข้าง เป็นเกาะเด้อพี่น้อง เอิ้นว่าเกาะหาดวัดใต้ อันนี้เพิ่นเอิ้นว่าสะพานเกลี้ยง ข้ามไปนี่ก็เป็นฝั่งเมืองอุบลราชธานี ระหว่างวารินกับอุบลนี่บ่ห่างกัน บ่พอ 2 กิโลเด้อพี่น้อง ข้ามสะพานไปก็เป็นฝั่งเมืองแล้ว เส้นนี้จะลัดสู่โรงพยาบาลสรรพสิทธิประสงค์ จะมีปั๊ม ปตท. มีเซเว่นข้างหน้า อันนี้มาฮอด ใกล้จะฮอดโรงพยาบาลแล้วพี่น้อง ใกล้จะฮอดสี่แยก เลี้ยวซ้ายไปก็ถนนสรรพสิทธิ์ หน้าโรงพยาบาลศูนย์สรรพสิทธิประสงค์อุบลราชธานี เป็นโรงพยาบาลขนาดใหญ่ในอีสานตอนใต้อีกหม่องหนึ่งเนาะ ทาง สปป.ลาวก็มา แถวอำนาจ ยโส ฮอดมุกดาหาร ศรีสะเกษ ผู้ป่วยหนักก็ส่งเข้าโรงพยาบาลนี่ล่ะพี่น้อง เพราะเป็นโรงพยาบาลศูนย์ขนาดใหญ่ ทางอีสานตอนใต้ ทางตอนบนก็ทางอุดร ขอนแก่น โรงพยาบาลขนาดใหญ่ เลี้ยวซ้ายไปนี่ ทางหน้าก็เป็นอาคารของโรงพยาบาลล่ะพี่น้อง ฝั่งขวามือก็วิทยาลัยพยาบาลสรรพสิทธิประสงค์ ถนนสรรพสิทธิประสงค์ตรงนี้ เส้นกลางเมืองจักหน่อย ข้างหน้าก็เป็นโรงพยาบาล เลี้ยวขวา เลี้ยวขวาพี่น้อง ช่วงนี้แออัดจักหน่อย รถรา บ่อยู่หน้าโรงพยาบาล ร้านอาหาร แล้วซอกแท็กซี่ สีเหลือง สีน้ำเงิน สีเหลือง สีแดง เยอะแยะ หลายพันคัน หลายสาย แท็กซี่เมืองอุบล ต้องมีทางม้าลาย ทางเดินข้าม ระหว่างโรงพยาบาลกับร้านค้า ทางหลังโรงพยาบาล แท็กซี่หลายหลายเมืองอุบล สะดวกสบาย เริ่มต้นที่ 30 กว่าบาท ประมาณนั้น 35 บาท ตามที่เคยขี่ สตาร์ทครั้งแรก ต่อไปก็คิดตามกิโล อันนี้ก็ฮอดโรงพยาบาลแล้วพี่น้อง โรงพยาบาลสรรพสิทธิประสงค์อุบลราชธานี ตรงมานี้ก็เป็นกองบิน 21 หน้ากองบิน สนามบินนานาชาติใกล้ๆ กับกองบิน 21 นี่ตรงไปนี่ก็สนามบิน